เอาก็ไปเบิ่งหน่อไม้ก่อน สวัสดีครับ พ่อบังมวลครับ มื้อนี้มาเบิ่งลำธารโบราณครับ นี่ครับ ปลาหลีครับ น้ำนะ อย่าไป อย่าไป น้ำหลาย ปลาหลี ก็ฟังอีหลานน้อยคือเก่า หลานมันนะครับเนี่ย ให้มาเถอะครับ ลุงวัด ไปคือเก่าน่ะ โอ้ย มันหกไปเลย โห ไปกันน่ะ อย่าไปกับผู้ใหญ่ สมมติว่าครับ ลำธารครับ แต่เป็นเด็กน้อยไหม หลานก็มาเนี่ย ไป กามีครับ กา มื้อฟังเพลงอีหลาเบิดมื้อครับ ยืนหนึ่งแม่นเขา ยืนมาแม่นน้อง ไปนะ หนาวเอาอยู่ ยืนหนึ่งแม่นเขา หนาว ยืนหนึ่งแม่นเขา หนาว ยืนหนึ่งแม่นเขา ยืนมาแม่นน้อง พอดู เออ ไม่รอด ยืนหนึ่งแม่นเขา ยืนเมาก็คงแม่นน้อง ที่ให้ผูกแขนกินลอง บรรยากาศบ้านเฮาครับ นี่ครับ ห้อยกับปูห้อย ไม่ใช่ครบ หกเจ็ดต้นนะครับ นางก็มักปีนครับ บรรยากาศบ้านเฮาครับ โอ้ นี่ก็หก นี่นะ ร้านนี้ก็มักบุดมัก มีต้นงิ้วไทยโบราณครับ นี่ ถึงจะปีนต้นงิ้ว แต่คงไม่ใช่ต้นนี้ โอ้ย เป็นตาย้านเนาะ บ่ย้าน บ่กล้าปีนเด้อ มีแต่หนามพุ้นนะ เข้ามา อย่าเข้ามา นี่มันนะ อย่าเข้ามา หนามครับ ต้นงิ้วโบราณครับ โอ้ย ที่มีอยู่ครับหน้าผม ออกมา ออกมา เร็วไป กลับไป ดื้อคักครับ หลานผมนี่ ลองดู ยืนหนึ่งแม่นเขา ยืนเมาก็คงแม่นน้อง โอ้ย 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 นี่แมวตาครับ ดื้อคัก ฮะ ไปลงไป ไป พ่อลงไปก่อน ไปลงไป โอ้ย น้ำ น้ำ เป็นลำธารสมัยโบราณครับ เป็นที่ กี่หลัง เป็นที่ที่อะไรนะ เนี่ยพ่อ โฉนดไม่ได้ปะ บ่ ทำโฉนดไม่ได้ครับ ของหลวง ของหลวง เป็นของหลวงครับ ลำธารสมัยโบราณ นี่แมวตาครับ มันเป็นห้วย มันเป็นห้วย นี่ครับ โอ้ ทำโฉนดไม่ได้ ทำกินได้ เออ ทำกินได้ครับ นี่ครับ ตากับหลานครับ ย่างมา ย่าง เอา เออ มา มาย่างมา ย่างมาเลย ย่าง ย่างขึ้นมาเลย ครับ เป็นลำธารสมัยโบราณครับ ฝากติดตามครูบาบังมวลเด้อครับ ครบ 20,000 คนครับ เดี๋ยวผมพวงมาลัยอะให้หลานหน่อย พวงใหญ่เลยนี่ครับ เป็นสมัยลำธารครับ ลำธารสมัยก่อน ครับ ทำโฉนดไว้ครับ มันเป็นแบบว่า เป็นของหลวง มันก็เคยมี ปตท. มาเจาะ มาเจาะบ่อน้ำมัน ครับ มันเป็นสมัยโบราณ สียาวไปเลยครับ แล้วก็มีผักหวานครับ นี่ผักหวาน ผักหวานครับ ผักหวานป่า พ่อผักหวานปะเนี่ย พ่อ ผักหวานปะเนี่ย นี่ครับ เป็นลำธารสมัยก่อน ทำโฉนดไว้ให้ครับ ทำกินได้แต่ทำโฉนดไม่ได้ ผักหวานป่าปะเนี่ย ฮะ แม่นบ่เนี่ย พ่อ พ่อ ผักหวานป่าปะเนี่ย อีหลีเนี่ย ผักหวาน แม่นบ่เนี่ย ผู้รู้ครับ มาเบิ่ง มาเบิ่งผักหวานป่าบ่เนี่ย หน้าพ่อใหญ่หลงเลย เอ้า มันก็ฮอดอยู่ ฮอดหรือบ่ แล่นกันกกแดงนี่ เอากกแดงข้างหน้าเฮาเนี่ย เออ มาสิ ผักหวานป่าบ่เนี่ย แม่นบ่ ก็คือ อิหยังแล้วเขาก็ไปจับซื้อ คือผักหวาน เออ เพราะมันเป็น หากินทิพย์ ผู้รู้ครับ ตัวนี้ยังพอจำบ่ได้ หาหวานจะไปกินทิพย์ คือผักหวาน ใช้เขตจะใส่ นี่กกแดง อันนี้ครับเขต เขตกกแดง เป็นลำธารสมัยโบราณครับ บอกเขาจะมาขอเลขกันเถอะ มานั่งขอเลขหมดอะไรวะ นี่ครับ โครงการจะทำเป็นไร่ตัวอย่าง ทำเศรษฐกิจพอเพียงตาม ร.9 นี่ครับ เป็นลำธารสมัยก่อนนะครับ หายากครับ หายาก ดอกหญ้าพวกนี้ ตาหลานครับ ตาหลาน เดี๋ยวก็กลับไปปั่นยาเวียวิลาต่อไป นี่ครับ ผู้รู้ ตาหลาน เดี๋ยวมาใหม่ นี่ครับ เราตาม มันต้องบ้านเฮาครับ ต้นไม้โบราณ ต้นจิกครับ ต้นจิก หายากครับ กกจิก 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 กกจุง กกกุ้ง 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 ดอกสะแบงครับ ดอกสะแบงยังไม่มีครับ ดอกสะแบงไม่มีครับ บ้านผม นี่ก็ปลาครับ นี่ครับ ปลาสมัยโบราณครับ ม่วน โอ้ ธรรมชาติ ดอกหญ้า มีต้นสมอครับ สมอครับ สมอ บ่มีลูกครับ ต้นสมอใหญ่ บรรยากาศบ้านๆ บ้านเฮาครับ ทำท่าดอกหญ้าไว้ เอาท่าดอก นี่ดอกหญ้าครับ ให้ดอกหญ้าไว้ สำหรับคลิปนี้ก็ฝากไว้เท่านี้ครับ เดี๋ยวกลับไปฟังเพลงอีหล่าต่อ ยินดีไหมเขายินดีมากพี่น้อง นี่ มันกลับบ้านเฮาครับ ม่วน ยืนหนึ่งแม่นเขา ยืนเมาก็คงแม่นน้อง ฝากติดตามผมบ่าวมงไว้ครับผม สำหรับคลิปนี้ไว้เท่านี้ครับ สวัสดีครับ